หลังจากที่ผ่านเรื่องร้ายๆ ในชีวิตมาพอสมควร ปีนี้ก็ถือว่าหนักเติบอยู่เด้ค่ะ อย่างที่ทุกคนฮู้หั้นล่ะว่าบ้านสาวน้อยโดนยึดจากการค้ำประกัน เรื่องนี้ก็สอนให้เฮาแข็งแรงขึ้น เติบโตขึ้น เป็นเกราะป้องกันว่าเรื่องนี้สิบ่เกิดขึ้นกับครอบครัวเฮาอีก ถือว่าเป็นบทเรียนราคาแพงสำหรับครอบครัวเฮาเลยค่ะ ถือว่าเป็นบุญกรรมที่สร้างกันมาตั้งแต่ชาติที่แล้ว ต้องคิดแบบนี้เอาจั่งสิสบายใจขึ้น แต่ก็บ่ดีขึ้นดอกค่ะพี่น้อง โดยลำพังแล้วครอบครัวก็เดือดร้อนอยู่แล้ว บ่ได้ร่ำรวยอิหยัง แต่ก็ต้องมาใช้หนี้ให้เขาล้านกว่าบาทเนาะ คิดไปก็เจ็บใจอยู่เด้ค่ะ แต่ก็ต้องปลง บ่ซั้นเฮาสิเป็นบ้าซะก่อน เอาเป็นว่าบ่ตุยก็หาใหม่ก็แล้วกันเนาะค่ะ ตั้งแต่ฮู้ว่าบ้านเจ้าของถูกยึดก็กินบ่ได้ นอนก็บ่หลับพู้นเด้ค่ะ นอนหลับๆ อยู่ก็แทบสะดุ้งตื่นพู้นเด้ นี่ล่ะนะ เรื่องแบบนี้ถ้าบ่เกิดขึ้นกับไผ ก็บ่มีวันเข้าใจดอก สาวน้อยก็แทบจะเป็นซึมไปเลยค่ะ แต่ละมื้อแต่ละวันแทบบ่อยากเฮ็ดหยัง เก็บตัวเงียบอยู่แต่ในบ้าน คิดว่าถ้าเฮาถูกขายทอดตลาดแล้วสิเอาเงินไสไปหาซื้อเนาะค่ะ เงินแทบบ่มีเนาะ เงินบ่แม่นน้อยๆ จักสิหาทางใดค่ะ บ่ได้พากันออกไปหาเช่าบ้านอยู่อีหลีบ่เนาะ คิดวนๆ ซ้ำๆ ไป มาโดนหลายเดือน จนได้ปรึกษาหลายๆ ทางเนาะ จนหาทางแก้ได้สำเร็จ ได้ที่ดินคืนมาแล้ว ก็เลยมีกำลังใจออกมาเฮ็ดคลิปเว้าสู่พี่น้องฟังค่ะ ช่วงที่ขลุกอยู่แต่ในบ้าน สาวน้อยก็ย้านเจ้าของเป็นไปทางอื่น ก็เลยคิดหาวิธีผ่อนคลาย ก็เลยจัดมุมเล็กๆ หลังบ้านแบบนี้ล่ะค่ะ หลังห้องนอนนี่ล่ะค่ะ ไว้เป็นเซฟโซนเจ้าของ สาวน้อยสั่งเบาะรองนั่งนุ่มๆ มาไว้สำหรับนั่งเล่นหลังบ้าน เบิ่งความหนาเบาะนั่งค่ะ เวลาเฮานั่งแทบบ่ยุบเลยค่ะ หนานุ่มนั่งสบาย พอเอามาวางใส่เก้าอี้ไม้เก่าๆ ละดูดีไปอีกอยู่เด้ค่ะพี่น้อง คือดีต่อใจอีหลีค่ะ บ่ต้องอยู่แต่ในบ้าน ออกมานั่งผ่อนคลายนอกบ้านให้จิตใจเฮาแข็งแรง จะได้มีแฮงแก้ปัญหาต่อไปค่ะ ถ้าใครสนใจเนาะ สาวน้อยก็ปักตะกร้าให้แล้วเด้อค่ะ ไปกดเอาเด้อ ส่วนเฮ็ดเรื่องแบบใด เดี๋ยวสาวน้อยสิมาอัปเดตให้ฟัง EP หน้าเด้อค่ะ เพื่อเป็นวิทยาทานสำหรับคนที่กำลังเจอปัญหาแบบเดียวกันค่ะ